ހަގީގަތަކީ މި ޔުޓިލިޓީސްތަކަކީ ވަކި މަގްސަދެއް ހާސިލް ކުރުމަށްޓަކާ މި އުފައްދާފަ ހުރި ކުންފުނިތަކެއް. އެ ކޮންމެހެން މި ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގެ ބޭނުމުގަ ހަދާފަ ހުރި ކުންފުނިތަކެއް ގޮތަކަށް އަޅުގަނޑަށް ފާހަގައެއް ނުކުރެވޭ. މިހެން މި ދެންނެވީ އެހެން ނޫންނަމަ މެރިޓް ބޭސްކޮށް ކުންފުނީގަ ރަނގަޅު މުވައްޒަފުން ކަންނޭނގެ ތިބޭނީ. އެހެން ނަމަވެސް ރަށު ތެރޭގަ ހަމަ އަނެއް ރައްޔިތުންނަށް އުނދަގޫ ކުރަން ނޫނީ ރައްޔިތުންނަށް ޖެއްސުން ކުރަން އުޅުނު ހަމަ ކުދިންތަކެއް ގެނެސް އިންޖީނުގެ ތެރެއަށް ކުދިކުދި މުސާރަތަކެއް ދީފަ ވައްދާފަ ބައިތިއްބާފަ ތިބި. އެމީހުންގެ އެއްވެސް، އެމީހުންގެ ފަރާތަކުން އަނެއް ކުންފުންޏަކުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތަކެއް ފޯރުކޮށްދޭނެ ކަހަލަ މި ކަންތައްތަކެއް އެމީހުންގެ ފަރާތަކުން ނުފެނޭ.